రంగంలో రారాజు, పాతికేళ్లుగా గుంటూరు నగరంలో మహారాజు. మన రామచంద్ర బ్రదర్స్ మెగా ఫర్నిచర్ షోరూమ్. ఇంపోర్టెడ్ అయినా, స్వదేశీ అయినా, ఎలాంటి ఫర్నిచర్ అయినా, ఇంట్లోకి అయినా, ఆఫీసులోకి అయినా అత్యంత నాణ్యతతో వందలాది రకాల ఫర్నిచర్ హోల్సేల్ ధరలకే దొరికే ఏకైక షోరూమ్ రామచంద్ర బ్రదర్స్. ఇప్పుడు గుంటూరు నగరంతో పాటు విజయవాడ, రాజమండ్రి, కాకినాడలో కూడా రామచంద్ర బ్రదర్స్ మెగా ఫర్నిచర్ షోరూమ్. పెద్ద తిప్ప సముద్రం చెరువులోకి హంద్రీనీవా జలాలు ప్రవహిస్తున్న శుభ సందర్భం. చూడండి సోదరులారా, మన పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి గారు, మన డైనమిక్ ఎమ్మెల్యే పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి గారి సహకారంతో మన పీటీఎం చెరువుకు నీళ్లు ప్రవహిస్తున్న దృశ్యం చూడండి. మన పీటీఎం చెరువు పులకిస్తుంది. జై పెద్ద తిప్ప సముద్రం చెరువులోకి హంద్రీనీవా జలాలు ప్రవహిస్తున్న శుభ సందర్భం. చూడండి సోదరులారా, మన పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి గారు, మన డైనమిక్ ఎమ్మెల్యే పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి గారి సహకారంతో మన పీటీఎం చెరువుకు నీళ్లు ప్రవహిస్తున్న దృశ్యం చూడండి. మన పీటీఎం చెరువు పులకిస్తుంది. జై నరేందర్ రెడ్డి గారి ఆధ్వర్యంలో నడపబడుతున్న సాయి భాస్కర్ హాస్పిటల్స్ ఇప్పుడు గుంటూరు నగరంతో పాటుగా విజయవాడలో కూడా. సాయి భాస్కర్ హాస్పిటల్స్ అరండల్పేట్, కొత్తపేట్, గుంటూరు అండ్ సూర్యారావుపేట్, విజయవాడ. ఇప్పుడు మీరు చూసిన ఈ వీడియో మీకు నిజమనిపిస్తే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని నిజాలను తెలుసుకోవడం కోసం మా నిజం ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.